안녕하세요. AI 아트로 행복을 열어주는 행복 오프너 AI 아트 강사 해피어입니다. 오늘은 간단하게 영상에 필요한 효과음을 만들 수 있는 곳이 있어서 여러분에게 소개해 드리려고 해요. 그곳은 바로 따능 AI입니다. 따능 AI에서는 나만의 효과음을 만들 수 있어요. 아직도 따능 AI를 잘 모르시는 분들은 크롬 브라우저 구글에서 따능 AI를 검색하신 후 따능 AI 사이트에 접속하세요. 시작하기를 누르고 로그인 하세요. 그럼 이렇게 왼쪽 메뉴바를 보실 수 있는데요. 네 번째 효과음 아이콘을 클릭합니다. 그럼 효과음 생성 공간이 나오고요. 효과음에 대한 설명을 간단히 작성을 하시고요. 그런 다음 사운드 길이를 생성 길이를 설정하고 프롬프트 반영 정도를 설정합니다. 그렇게 하셔서 생성 버튼을 클릭하시면 간단하게 나만의 효과음을 만들 수 있어요. 이렇게 이미지를 또 영상으로 만들었고요. 효과음을 다운로드 받아서 넣으면 더욱더 생동감 있는 영상이 만들어집니다. 여러분의 새로운 예술 여정 해피어가 함께 하겠습니다. 감사합니다.